안녕하세요. MG입니다. 오랜만이에요. 한동안 한참 제가 촬영을 안 했었죠. 네. 리톡시만 맞고 글로불린 하고 지금 8개월, 9개월째 지금 정상생활 하고 있습니다. 근데 요번에 칼륨이 좀 많이 빠져가지고 칼륨 때문에 좀 많이 고생을 했어요. 칼륨 말고는 근데 별 다른 문제는 전혀 없었습니다. 그리고 현재 걷는 것도 정상으로 돌아왔고 눈도 정상으로 돌아왔고 다 정상으로 돌아왔어요. 좀 집에 안 좋은 일이 있어서 한동안 몸이 조금 안 좋아지긴 했었는데 그래도 다시 조금씩 회복을 하고 있고요. 그나마 다행인 편이죠. 이제 앞전에 전신적으로 쇠약해지는 바람에 입원을 했었었고 문제가 있어서 이제 그렇게 했었었는데 괜찮습니다. 안 그래도 리톡시막 때문에 문의를 되게 많이 주시더라고요. 지금까지 처음에는 내성이 생긴 게 아니냐, 그리고 주사를 맞은 지 4개월밖에 안 됐는데 재발을 했다가 다시 또 재발을 했었는데 그때 미국 같은 경우는 혈장 교환을 하는 경우가 많다고 합니다. 근데 저 같은 경우는 글로불린이 혈장 교환처럼 같은 역할을 해주니까 이제 글로불린으로 대체를 해서 5일, 5데이를 진행을 했고요. 그거 하고 같이 진행을 하면서 그 리투시마와 같이 맞았습니다. 그렇게 하고 나서 지금 완전히 정상 생활을 하고 있는 지가 8개월 가량 됐고요. 요번에 이제 걷는 게 힘들었던 거는 칼륨 문제로 그렇게 된 걸로 확인이 됐었어요. 그래서 지금 현재까지는 큰 문제는 없고 리투시막을 하고 저는 지금 콜레스테롤 수치가 올라갔어요. 콜레스테롤 수치도 올라갔고 살도 많이 쪘고 그렇게 됐어요. 살은 뭐 여자들이 다 고민인 거리 거죠. 한참 빠졌다가 다시 쪘습니다. 조금이 아니죠. 많이 쪘죠. 네. 그래도 받아들이고 살아야지 어쩌겠어요. 그리고 리토시막 같은 경우는 하고 나서 어땠냐, 어떤 부작용이 있었냐 이런 것들을 되게 많이 여쭤보시더라고요. 리토시막 같은 경우는 저는 하고 나서 일지를 봤거든요. 제가 일기처럼 써놨더라고요. 1차 하고 나서랑 2차, 3차, 4차 이렇게 있는데 전신 근육통도 있었고 구역 감각, 구토, 머리 빠짐 이런 것들은 기본적으로 있었어요. 그리고 전신 근육통은 새롭게 나타났었고 그리고 류마티스가 저는 생겼습니다. 류마티스 관절염이 뚜렷하게 증상이 나타나서 류마티스 관절염 진단을 받았고 그리고 지금 현재 먹는 약은 부신 호르몬 때문에 메치론 하나를 먹고 있고 그 외에는 마이렙트는 2000ml 먹던 거는 500ml로 줄인 상태예요. 아마 조만간에 500ml도 마저 끊을 수도 있을 것 같습니다. 그래서 갑상선하고 기본적인 것들만 먹고 있는 상태고 류마티스는 좀 왔다 갔다 하는 상태예요. 그거 말고는 지금 정상 생활하는데 아무 문제 없고 네, 잘 지내고 있습니다. 그래서 리톡시마에 대해서 궁금해하시는 분들이 너무 많길래 제가 또뭐 정말 오랜만에 남기게 됐고 앞으로는 아마 자주 업데이트가 될 것 같아요. 그리고 제 일상 브이로그도 자주 올라갈 것 같고 이제 다시 학교 복학도 했고 네. 그러면은 궁금한 거 있으시면 언제든지 카톡이나 밑에 댓글로 남겨주시면은 연락드릴게요. 그러면